어디에 놓을까라도 많은 고민을 했었는데, 그때 수프라 그때 이제 그 매장을 먼저 찾아갔지. 유튜브도 보고 거기 갔을 때에 뭐 여러 가지 조언도 해주시더라고요. 이쪽 위치하고 이쪽 위치하고 중앙 쪽도 얘기를 하고 했었는데, 요 위치가 가장 적당하고, 그다음에 뭐 이 크기라든가 이런 것들도 그때 뭐 조언을 해주시고 해서 요 위치를 낳게 됐는데, 딱 맞아요. 여기가 아무래도 뭐 전문가들이 추천해주는 뭐 그런 방식이다 보니까 되게 만족하고 있습니다.